ถ้วยจานของสเปนพี่น้อง ส้มมาจากสเปน แก้วมาฝาก มีเก่งมากินข้าวกันงามนะ ก็จะมีช้อนอยู่นะพี่น้อง จะมีช้อนมีอะไร เปรี้ยวมากเลย แบบสเปน สเปนพี่น้องจ๋า สวัสดีจ้าพี่น้อง ยินดีต้อนรับสู่อีสานวีซ่าเด้อ มาได้จ้า มากิน วันนี้เราก็จะมีอะไรนะ มาอีกแล้วพี่น้องจ๋า บักพริกสเปน เผ็ดบ่เผ็ด แซ่บบ่แซ่บ มาซิมกันอีกเลยจ้า อีกร้านหนึ่ง อันนี้เป็นร้าน นี่ก็คือบรรยากาศร้านพี่น้อง นี่ก็คือบรรยากาศร้าน ก็จะเห็น จะมีอะไรนะ ถ้วยชามสเปนพี่น้อง ถ้วยชามสเปนแต่งร้าน แล้วก็จะเห็นเป็นอะไรนะ เป็นถ้วยชาม แล้วก็จะเป็นโคมฟงโคมไฟ เดี๋ยวจะให้นางงามชิมดูนะพี่น้องว่าจะแซ่บหรือเปล่าสำหรับบักพริกพี่น้อง เทสสิเธอบักพริกเนี่ย เทสสิแซ่บบ่ นางงามเทส กินกับบรรยากาศร้าน เป็นแบบฮอตแซ่บ บรรยากาศร้านกินเป็นแบบสเปน สเปนพี่น้องจ๋า เนี่ย นางงามชิมให้เบิ่งแล้ว เดี๋ยวเราก็จะมาดู แล้วค่อยจะมาชิมให้ดู เขาจะเป็นเม็ดแบบนี้นะพี่น้องนะ แล้วเขาก็จะเอียบเกียร์พี่น้องจ๋า เนี่ยเขาจะเอียบเกียร์ เห็นไหม เขาจะใส่เกียร์นิดหนึ่ง แล้วข่อยจะกินให้เบิ่ง มันจะเป็นเกียร์ แล้วก็มันจะเป็นอะไรที่แบบว่า เขาไม่ได้ใส่พริกเลยนะ เขาใส่พริก เกลือที่จากเป็นเกลือสมุนพี่น้อง ลองกินให้เบิ่งเลย ฮ้อนหลายพี่น้อง ฮ้อน They use more the thick sea salt. ไม่ได้พี่น้อง เห็นบ่บุนี่ เห็นกันบ่จ้ะ คนก็เริ่มเข้ามาหลายแล้ว เรากินพริกกันเนี่ย วางไว้ตรงนี้ พวกเจ้าสิได้แนมเห็นเนาะ เจ้าสิได้แนมเห็นนำข่อยพี่น้อง กินบักพริก นางงามเนี่ยมักกิน มักกินบักพริก แซ่บพี่น้องเด้อ มาต้องกินพี่น้อง เพราะว่าเราจะต้องกิน มันจะได้แบบว่า หายคิดถึงสเปนไปเลย แล้วข่อยก็สั่งไปเป็นอะไรนะ เป็นหอยแมงภู่ของประเทศสเปนพี่น้อง เดี๋ยวเราไปดูกันว่าหอยแมงภู่มันจะเป็นรสชาติจั่งใด มันจะแซ่บหรือบ่แซ่บ ข่อยมักที่เพิ่นมีถ้วยมีจานของสเปนพี่น้องเนาะ มันให้บรรยากาศแบบว่าได้เลยนะพี่น้อง เสียงอาจจะดังเลยเด้อ ขออภัยเด้อ เพราะว่าเรากินกันอยู่ในร้านอาหารนะจ๊ะเนาะพี่น้อง นู่นหน่อยๆก็มี เห็นบ่ ไม่ได้จ้ะ อร่อย มันบ่เผ็ด มันจะมีแค่กลิ่นพริกเฉยๆนะ มันจะเป็นแค่กลิ่นหอมๆของพริก แต่มันจะไม่เผ็ด มันจะออกเค็มๆมันๆของ เค็มๆของเกลือ มันๆของโอลิฟออยล์ น้ำมันมะกอก แล้วก็มันจะมีความหวานนิดนึงของพริกอ่อนนะพี่น้องเนาะ มาได้จ้ะพี่น้อง เห็นบ่ กินเด้อ นางงามกินบ่ถ่ากันเลยพี่น้อง นี่ต้องสั่ง How much is this? 9 บาทเนาะ ประมาณ 9 บาทนี่แหละพี่น้อง 300 6 บาท 200 กว่าบาทพี่น้อง นี่ มาเด้อ กินพี่น้อง แซ่บ ยิ่งกินยิ่งมัน ยิ่งกินยิ่งมัน เห็นบ่ เอิ้นพี่น้องมากินดีกว่า มาแต่เม้ามอยพี่น้องจ๋า บักพริก แซ่บๆ คนก็หลายๆเนาะ พลุกพล่านไปมา เสียงดังพร้อม น้องมาเด้อ กินสิหมดแล้วนี่ เห็นบ่ แซ่บพี่น้อง ไผมาสเปนลองกินเบิ่งเด้อ เปปเปอร์พาโดน เปปเปอร์ฟานพาโดน Pedros. เปโตรสฟานพาโดน But I don't know, you have the normal Spanish and you have Catalan. ก็พูดกันคนละอย่างพี่น้อง บอกคนละอย่างคนละแนว It's called pimientos, they say. บางคนบอกว่าปิเมียนโต Pebros. บางคนบอกว่าเปเปโรส ฟานปาโดน What is ฟานปาโดน ฟานเชฟ ฟานปาโดนแปลว่าฟานจากเชฟเนาะ ร้านก็โคซี่ โคซี่ มีแต่คนสเปนพี่น้อง มีข่อย มาบ้านก็ต้องกินเนาะ ไปบ้านเราก็ต้องกินส้มตำ มาบ้านเขาก็กินร้านที่เป็นแบบ นี่คือบรรยากาศร้านพี่น้อง มีโคมไฟที่สวย เห็นไหม มีโคมไฟ เราก็กินกันต่อพี่น้องจ๋า เดี๋ยวจะหมด กินหมดแล้วก็นั่นก็คงจะมาพอดี ชื่อร้านอะไรนะเนี่ย What name อ่ะ ชื่อร้านอะไรก็ไม่รู้นะ แซ่บ แซ่บมาเด้อ กินหมดก่อนนางงามแน่นอน เพราะรู้สึกว่ามีนางงามนางเก่งสี่คน นั่งอยู่โต๊ะคุณ เนาะ มาเด้อ เค็มหน่อยนะ ที่แถวนี้พ่อใหญ่บอกว่า แถวประเทศกรีกแล้วก็ประเทศสเปนเนี่ย เขาจะทำอาหารเค็มเพราะว่าอากาศมันร้อน บ้านเราเหมือนกันเนาะ แถวเบลเยียมก็จะไม่ทำเค็ม เพราะถ้ามีเกลือในร่างกายเยอะมันจะทำให้ความดันสูง แต่ที่สเปนก็ต้องกินเกลือ เพราะว่าถ้าไม่กินเกลือ เหงื่อเราจะเสียเหงื่อมากพี่น้อง นั่นแหละคือเคล็ดลับ เดี๋ยวรออาหารจานหลักมาได้พี่น้อง หมดแล้ว เกลี้ยงหมดแล้วพี่น้องจ๋า เดี๋ยวรออาหารจานหลักเด้อ อาหารมาแล้ว เมสซี่ Thank you. Thank you. Gracias. พี่น้อง นางงามได้ปลามาเป็นตัวเลยพี่น้องจ๋า ดูสิ ปลาอะไรไม่รู้ น่ารักมากเลย เดี๋ยวขอถ่ายรูปกันเด้อ วางลง พี่น้อง กับข้าวมาแล้ว นี่ก็คือ อะไรนะ อะไรนะ บักหอย Sea sauce. หอยแมลงภู่กับซอสทะเล เขาบอกมาอย่างนี้นะพี่น้องเด้อ ไปชมกัน หอยแมลงภู่กับซอสทะเล และนางงามก็ได้ปลามาตัวเบ้อเร่อเลยพี่น้อง จะเห็นไหม เห็นหรือเปล่าไม่รู้นะ ดูไกลๆ แล้วก็นี่เป็นโปเตโต้ ก็คือมันฝรั่งแบบสเปนพี่น้อง ก็จะทอดแบบของนั่นเลย เดี๋ยวเรากินกันเลยพี่น้องจ๋า ให้นางงามชิมให้ดูนะ You want to ชิม the potato first? Patatas bravas. เทสซิพี่น้อง นางงามเทส มืดนะเด้อ อยู่ในร้านอาหาร แซ่บบ่ And fish, look fish. Fish แซ่บบ่ พี่น้อง นางงามกิน นางงามก็ต้องบีบอะไรนะ บีบมะนาวใส่ตามของนางนะพี่น้อง บีบเลยนะจ๊ะ ที่นะ สองอันเลยก่อน ให้นางงามเทสซิ เทสก่อนนะคะ เทสนะคะ นางงามก็จะได้เทส ดูก็ให้ปลาทั้งตัวเลยนะพี่น้องจ๋า เขาให้ปลาทั้งตัวเลย เลิศมาก เสียงดัง แฮงเด้อพี่น้อง ก็ต้องบอกแข็งก็แซ่บ Tiene dos hamburguesas en el cajón มีก้างนิดหน่อย มันแซ่บคือปลาย่างบ้านเฮาบ่เนาะ Y ya luego las cogeré. ชอบ แซ่บบ่ แซ่บ ชอบที่ตรงเขาให้ปลาทั้งตัวนี่แหละพี่น้อง อ่ะ taste this, taste, taste. Preparaditos en el congelador. แล้วก็ให้นางงาม taste หอยแมงภู่ เนาะ หอยแมงภู่ No, no, porque yo นางก็เปิดมาอย่างงี้นะคะ todo lo que yo le pongo es preparado. Oh, nice. แซ่บบ่ หอยแมงภู่ Tomato, very เออ เนี่ย มันจะมีซอส What sauce น่ะ Chili sauce เหรอ It's hot and ซอสเผ็ดพี่น้อง มาชิมกัน อร่อยดีนะ แล้วก็เดี๋ยวจะลองชิม นี่เด้อ มัสเซิล ภาษาอังกฤษเพิ่นว่ามัสเซิล โอ้ย มันหลุดออกไปเลย น้องนี่ ครับเนี่ย อ่ะ พี่น้องมาเด้อ อุ้ย อร่อย เดี๋ยวลองกินกับอันนี้ดีกว่า พี่น้องจ๋า นี่ Es que a mí no me agrada más cortada. แซ่บ เดี๋ยวก่อน I want try your fish. ลองกิน เดี๋ยวลองกินปลานางงามพี่น้อง ใส่ซอสอะไรอ่ะ พี่น้อง ปลานางงาม ฮ้อน อร่อยเนาะ โอเค กด Tenías ganas tú de ganar. แซ่บเนาะ มาเด้อจ้า มากินกันทีนี้ มาเด้อ แซ่บพี่น้อง หอยแมงภู่แซ่บๆ มันเหมือนกับซอสมะเขือเทศยังไงไม่รู้เนี่ย มาเด้อจ้า พี่น้องเบิ่ง ย่านมันหก แซ่บ อร่อย มันแตกต่างกับที่เราเคยกิน ที่เคยกินมันจะเป็นแบบเนเจอร์ คือแบบหวานๆ ธรรมชาติพี่น้อง แต่อันนี้เขาจะใส่ซอสมะเขือเทศ มันฝรั่ง แซ่บพี่น้อง มาเด้อ ร้านอาหารคนสเปน มีแต่คนสเปนเข้ามากินเลยนะพี่น้อง Zapatos iguales que los que me compré hace dos temporadas, de otro color. อร่อย Porque me han dado muy buen resultado. Mucho, mucho. Hombre, มาเด้อจ้ะ las pateadas que nos hemos pegado esta semana แซ่บ y no me han molestado en nada. ชอบปลาที่ปลามันเป็นตัวดีพี่น้อง ให้มันเป็นตัวดีมาก แซ่บบ่ปลาเถิน ชอบแบบมะเขือ อะไรนะ มันฝรั่ง ก็ทอดสดๆ เลยอะ ไม่รู้เขาไปมาจากไหนเนาะ ในบ้านเมืองก็มีแต่ทะเลทรายเนาะ บรรยากาศ คนก็มาเต็มเลยพี่น้อง ตายแล้ว เสียงดังอยู่ในบ้าน ตอนแรกปกติร้านนี้เงียบๆ เด้ ร้านนี้บ่ค่อยมีคนปานใด แซ่บพี่น้อง มาเด้อจ้ะ หอย ดูดมือแสดงว่าแซ่บอีหลี มักหลาย ป้าให้มาเป็นตัวเลย Same potato in Thailand, in the Belgium เลยเนาะ Same taste นะ รสชาติคล้ายกันกับของเบลเยียมเลยพี่น้อง แซ่บ Take a potato. Very nice. สิกินมือก็เกรงใจ เสียงดังเจียวจ้าวเลยเด้อ มาเด้อ แซ่บ ไก่ โพด แนมบ่เห็นอาหารเนาะ นี่พี่น้อง เห็นปะ ดูได้เลยเนาะ อร่อย มักมีถ้วย มีหยัง มีถ้วยเหมือนของประเทศสเปนเลย ร้านอาหารบ้านๆ มาก ซอสเผ็ดแซ่บๆ พี่น้อง เหมือนกับปาปริก้า เอาพริก ไม่ใช่ปาปริก้า เป็นพริกแดงๆ นี่นะ เห็นปะ แดงๆ เนี่ย ไม่ใช่ปาปริก้า เป็นพริกเลยอ่ะ แซ่บ กินแล้วอ้วนเด้อ เฟรนช์ฟรายมันฝรั่ง เอานะ ต้องลองกินให้หมดนะพี่น้อง ตอนแรกบ่รู้ รู้แต่ว่าเขามีเฟรนช์ฟรายยาวๆ เนาะ ไม่รู้ว่าสเปนเขามีแบบนี้ ลองกินดู เขาใส่ใบเบย์ลีฟด้วยอ่ะ ใบยาวๆ สิ เอิ้นว่าใบเบย์ลีฟเด้อพี่น้อง เห็นปะ เขาใส่สตูใส่อะไรเนาะ อร่อยอ่ะ เผ็ดนะวิมเนาะ สไปซี่อ่ะ Delicious. นางงามกินปลาว่าแซ่บ แซ่บกินเอาเธอ แซ่บมาก ๆ แซ่บมากๆ แซ่บกินเอาสิได้ไปแล่น มีเวลาไปแล่น แล่นใหม่ มักซอส สวยซอสเด้อพี่น้อง สด คุณน่ะ เอามาเอาก้าง เอามาก้างออก พี่น้อง บ่ให้ซ้อนให้ เขาสิตวยซ้อนเด้อ ตวยเอาบักหอยเนี่ย ตวย อร่อยเนาะ ถือเป็นประสบการณ์ชีวิต ก็มากินมาอะไรกันนะพี่น้องจ๋า คือหยังหลายเด้อจ้ะ อยากอยู่ดอก หิวอยู่ดอก อยากกินอยู่ส้มตำน่ะ เดี๋ยวว่าแต่บักหอยจูบ วางไว้นี่ มันสิบ่ขวางมือ พี่น้องเบิ่งแหม มันบักหอย เห็นบ่ เบ้อเร่อเลย แซ่บเด้อพี่น้อง ไลฟ์สดมาเมื่อกี้นี่เด้อ เดี๋ยวก่อนกลับสิไลฟ์สดอีกเทื่อหนึ่ง ไลฟ์สดถ้าแอบส่องดูเก้งตอนค่ำๆ อะไรอย่างเงี้ยพี่น้องจ๋า โอ้ย ได้ยินเสียงข่อยบอกว่าพวกนี้ เสียงดังหลายพี่น้อง มันสิละน้อยกินเอาบรรยากาศ เสียงดังขออภัยด้วยจ้ะเด้อ พี่น้อง นางงามว่าเธอจะอิ่มเหรอ นางงามบอก แซ่บ ครั้งแรกที่เคยกินนะนี่ ที่บ่เคยกิน ที่เบลเยียมเขาจะกินกับเฟรนช์ฟราย ที่นี่ก็จะเรียกว่ามันทอดเนาะ โซเต้เนาะ แม่นปะ เผ็ดเนาะ เผ็ดนะ กินเยอะๆ เผ็ด นิดหน่อย แนะนำว่าเผ็ดนิดหน่อย The white sauce make it softer. ดูดจวดๆ เลย ดูดจวดๆ เลยพี่น้อง น้องข่อยกินตาหนัง กินตาปลาดีกว่าพี่น้องจ๋าเนี่ย ไม่งั้นไม่รู้จักของอร่อย ก็เชียร์ เขาเอารีเฟรชมาให้ เขาเอากระดาษ ตาปลาอร่อยพี่น้อง ตรงแก้มมันน่ะ นี่นางงามไม่กินอ่ะ พี่น้อง ไปจกตาปลา ตาปลาหลุดเหรอ โอ้ย ขออภัยด้วยจ้ะ บ่สุภาพ มันต้องใส่มือเนาะ แซ่บหลายพี่น้องเด้อ เบลเยียมอะไรอ่ะ เบลเยียมยังของนาง พี่น้องมาเด้อ ปลาหอยแดงๆ เผ็ด ไปสิ แซ่บลืมเว้าจ่อย ก็แต่เว้าเสียงแข่งกับพ่อใหญ่โต๊ะข้างๆ อุ๊ย เกือบเต็มร้านลูกค้า คิดฮอดสวนผลไม้อยู่เบลเยียมพี่น้อง คิดฮอดน้ำฮ้อนๆ อยู่ อีกบ่กี่มื้อก็ได้ เห็นเขาส่งอีเมลมาบอกว่ามันสุกหมดแล้วว่าซั่น ราสเบอร์รี่ก็สุกแล้ว ราสเบอร์รี่ก็สุก แบบอันนั้นก็สุกแล้วเนาะ ราสเบอร์รี่ บลูเบอร์รี่ก็สุกแล้ว ฟรามโบส แต่แบล็คเบอร์รี่ยังไม่สุก บักเชอร์รี่นี่คือสิหมดแล้วล่ะ เห็นเขาบอกว่าเขาแคนเซิลตามสวนที่เขาให้ไปเก็บนะ เขาบอกว่าเขาแคนเซิลเพราะมันร่วงเร็วกว่ากำหนด เพราะมันสุกเร็วกว่ากำหนดนะจ๊ะพี่น้อง พี่น้อง มาเด้อ ตอน ตัวๆ เลยพี่น้อง ตัวๆ อยู่วันไหมอ่ะ เดี๋ยวจะหาว่าบ่แกะให้นางงามอีก แกะเลยเด้อ Lo que pasa es que casi todo esto lleva con la guarnición del huevo duro, que echa casi cada día. แซ่บพี่น้อง หมดจ่อย นั่งว่าซอสแซ่บ โอ้ย กินไปก็เบิ่งบอลไหมพี่น้อง บ่ทันเข้าดอก บ่ทันเข้าดอก ใจเย็นๆ กินแล้วก่อนเด้อ เดี๋ยวสิไปเสีย ที่ผู้ชายใหญ่มานั่งโต๊ะข้างๆ เนาะ ใหญ่มาก เก่งใหญ่ โอ้ย เหลืออยู่สองสามโต๊ะแล้วเด้อพี่น้อง เผ็ด บ่อยากเชื่อว่ามันสิเผ็ด มันก็ไม่เผ็ดเยอะหรอก แต่มันก็ได้ความเผ็ด ก็ได้ความแซ่บ ความนัวอยู่เหมือนกัน มันงามกินมัน ขอใช้มือนะจ๊ะ สองตัวสุดท้าย กินแล้วก็สิได้ไปล้างมือดอกพี่น้อง พี่น้องเบิ่งแกะออกมา Nice. นี่ไม่เอาเหรอเนี่ย นางจ่งไว้เสมอ คนรักกันจ่งชิ้นสุดท้ายไว้ให้ตลอดพี่น้องจ๋า ปลาไม่เตือน ตอนเหลืออยู่เนี่ยกินบ่หมดเลยนะ ตอนปลา ตอนปลานี่ เอ้ยพี่น้อง ที่นี่เป็นของแซ่บพี่น้อง อย่ามองเหงือกมันนะแม่ คนบ่เคยกินปลาพี่น้อง ยังไม่ตอนกินได้เลย เต็มเลยพี่น้อง มีหม่องนั่งอยู่พ่อแม่ เห็นเงียบๆ มันมีหม่องนั่ง เอาล่ะพี่น้อง ข้อยจะกินตอนปลานางงามเหมือนนางงามกินมาเหมือนนางงามย่านกลางมั้ง เดี๋ยวเจอกันคลิปหน้าเด้อพี่น้องเด้อ ว่าจะไปกินหยังอยู่ไส คันมักคลิปก็กดไลค์ กดติดตาม เป็นกำลังใจ กดกระดิ่ง คันบ่มักก็กดบ่ไลค์เด้อจ้ะเด้อ อยู่ดีมีแฮง เดี๋ยวเจอกันคลิปหน้า ลาไปก่อนเด้อจ้ะเด้อ สวัสดีจ้ะ บ๊ายบาย พี่น้อง ตอนนี้สภาพในร้านอย่างที่พี่น้อง เต็มมากเลยพี่น้อง นางงามก็เลือกของหวานพี่น้อง พี่น้อง นางงามได้หยังเกาะ ของหวาน อันนี้อะไรอะวิม เปปโป้อะไรอะ It's not bitter lemon. Bitter lemon. It's a sorbet from lemon. Sorbet, sorbet. What is sorbet อะ Sorbet is kind of ice cream. ไอศครีม ไอศครีมซอร์เบต์จากมะนาวพี่น้อง Very light, more light. เทสซิ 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 เทสเร็วๆ แล้วฉันจะเทสบ้างเร็วๆ อย่าพูดเยอะ รีบกินเร็วๆ เข้า ซอร์เบต์เลมอนเร็วๆ เข้า Pizza, se llama pizza. แซ่บปะ อ๋อ เขาต้องตักเอาอย่างนั้นเหรอ ไม่เคยกินนะเนี่ย แซ่บตลอด อร่อย อร่อย ฮะ อร่อย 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 นั่งวะ เอามาให้ฉันซิมเนี่ย ฮะ เจ๊ไปซิม มันเป็น อุ๊ย มันมีอะไรข้างในด้วย มีพ่นแอลกอฮอล์ด้วยเหรอ มันเป็นเหมือนครีมเนาะ ครีมแอนด์มะนาวแอนด์ It's more icy. แล้วก็เป็นเหมือนไอศครีม แล้วก็จะเหมือนกับ เขาจะใส่ พี่น้องเบิ่งมันเป็นก่อน คือไอศครีม เขาจะใส่แอลกอฮอล์ลงไปพี่น้อง ซอร์เบต์ใช่ไหม ไอศครีมซอร์เบต์เลมอน ลองซิมดูพี่น้อง ใครบ่เคยก็ลองกิน ไม่ได้จ้ะ อุ้ย แก้วเย็นมากเลยนะ แก้วนี่เป็นน้ำแข็งเลยพี่น้อง อ่ะ กินหลายเมาแน่เลย โอเค ให้นางงามกินต่อ เอานางงามกินต่อ คนเต็มร้านเลย โอ๊ย ฮ้อนคอเลยพี่น้อง A lot of the alcohol นะ My throat is warm. โอเค good ไปเลยเด้อพี่น้อง จุบจุบจับจับจุบจวบ